అందరికీ నమస్కారం. మనకి సంవత్సరంలో 2-3 సార్లు 4 సార్లు దగ్గొస్తూ ఉంటుంది. ఒక్కొక్కసారి థ్రోట్ ఇన్ఫెక్షన్ వచ్చి పొడి దగ్గు రావచ్చు, కఫంతో శ్లేష్మంతో కూడిన దగ్గు రావచ్చు. ఆ దగ్గు వచ్చిన తర్వాత 10 రోజులు 15 రోజులు ఉండొచ్చు. ఇలాంటప్పుడు చాలామంది దగ్గు తగ్గటానికేవో కొన్ని మందులు కానీ టానిక్లు కానీ ఇట్లాంటివేవో వాడుతూ ఉంటారు. కొంతమంది ఆ దగ్గు సివియారిటీ ఎక్కువ ఉండేసరికి ఇన్ఫెక్షన్ తగ్గడానికి యాంటీబయాటిక్ కోర్సులు కూడా వాడుతూ ఉంటారు. ఈ దగ్గు ఉన్నప్పుడు ఎప్పుడు కూడా చాలామంది పండ్లకి తినకూడదు, జ్యూసులు తాగకూడదు. జ్యూసులు తాగితే జలుబు ఎక్కువ అవుతుంది, దగ్గు ఎక్కువ అవుతుంది, పండ్లు ఎక్కువ తింటే దగ్గు వస్తుంది అని ఒక అపోహ చాలామందిలో ఉంది. కానీ ఇది వాస్తవమా కాదా? అసలు మీకు ఇన్ఫెక్షన్ తగ్గాలి. అక్కడ ఇన్ఫెక్షన్ తగ్గాలంటే ఆ ఇన్ఫెక్షన్ తగ్గించడానికి బాడీకి మన రక్షక దళాలన్నిటికీ కూడా కాస్త విటమిన్ సి, విటమిన్ ఏ, విటమిన్ ఈ, కొన్ని బి విటమిన్స్ ఇట్లాంటి ఎక్కువ కావాలన్నమాట. ఇవన్నీ ఎంత ఎక్కువ పోషకాలుగా అందితే అంత త్వరగా దగ్గు తగ్గుతుంది. ఇన్ఫెక్షన్ త్వరగా ఫైట్ చేసుకుంటుంది బాడీ. అంచేత అలాంటివి బాగా ఉన్న పండ్లు పళ్ళ రసాలకు దగ్గు ఎక్కువ అవుతుందని మీకు అనుమానం రావటం, ఎవరో చెప్పి వినటం, ఇది మాత్రం పొరపాటు. అందుకని చాలామంది తెలియక ముసలివాళ్ళు, పూర్వం రోజుల్లో వాళ్ళు ఎవరైనా అనుంటే అది రాంగ్ అనమాట, 100%. అంచేత జలుబు దగ్గులు ఉండేటప్పుడు మీరు పండ్లు పళ్ళ రసాలు కాదు మానాల్సింది. ముఖ్యంగా ఏం మానాలి? అన్నిటికంటే మీరు ఉప్పున్న ఎక్కువ మానాలి, నూనెన్న ఎక్కువ మానాలి, పంచదార ఎక్కువ మానాలి. వీటి వల్ల దగ్గు ఎక్కువ అవుతుంది. ఈ పంచదార వాడితే ఇమ్యూనిటీ సప్రెస్ అయిపోతుంది, కఫము శ్లేష్మ ఇంకెక్కువ తయారవుతుంది, ఇన్ఫెక్షన్ స్ప్రెడ్ అయిపోతుంది పంచదార వాడితే. అందుకని మీరు మానేయాల్సింది ఏంటి? పంచదార, బెల్లము, ఇట్లా ఏ స్వీటు వద్దు, చల్లటే మానేయాలి. నీళ్లు నార్మల్ వాటర్ కూడా మంచిది కాదు, ఇంకా కొద్దిగా చల్లగా ఉండే అస్సలు మంచిది కాదు. దగ్గు ఇట్లాంటివి ఉండేటప్పుడు ఊరికే చల్లటి పెరుగులు ఇంతంత వాడుకోవటం వంటల్లో మంచిది కాదు. ఏదో చలవ చేస్తే దగ్గు తగ్గుతుంది అనుకుని పెరుగు అట్లాంటివి కాదు. అందుకని పండ్లు పళ్ళ రసాలు ఇమ్యూనిటీని బాగా పెంచి ఆ ఇన్ఫెక్షన్ సహజంగా తగ్గించేవి, ఆ థ్రోట్కి ఇరిటేషన్ కలగకుండా హాయిగా రిలీఫ్నిచ్చే న్యాచురల్గా జ్యూసులు, ఫ్రూట్స్ అన్నమాట. ఇలాంటి సందర్భాల్లో మీరు చక్కగా జ్యూసులు త్రాగటం మంచిది. ఇన్ఫెక్షన్ త్వరగా తగ్గాలనుకుంటే కూడా మీరు దగ్గు ఉన్నప్పుడు ఎప్పుడైనా సరే పండ్ల రసము త్రాగొచ్చు. ముఖ్యంగా కమలా జ్యూస్ కానీ బత్తాయి జ్యూస్ కానీ, అంటే పండాలి బాగా తయారైన కమలాలు, బాగా తయారైన బత్తాయిలే. పచ్చిగా ఉన్న బత్తాయిలు కమలాలు తాగితే ఇంకా కొంచెం అనీజీగా ఉంటుందన్నమాట. ఆ పులుపు వేరేగా ఉండి ఇరిటేషన్ కలిగిస్తుంది. అంచేత బాగా పక్వానికి వచ్చిన కమలా జ్యూస్ కానీ బాగా తయారైన బత్తాయిల యొక్క జ్యూస్ కానీ తీసుకోండి. ఇట్లాంటి జ్యూస్ కూడా కాస్త తేనె 1-2 స్పూన్లు వేసుకు తాగొచ్చు. పంచదార వేయకూడదు జ్యూసుల్లో, తేనేసి త్రాగండి. ఇలా ఇన్ఫెక్షన్ ఎవరికైతే ఎక్కువ ఉంటే దాన్ని తగ్గాలంటే ఎలా త్రాగాలో తెలుసండి? ఉదయం పూట మీరు బ్రేక్ఫాస్ట్ చేయకుండా, పాలు త్రాగకుండా, తగ్గున్నప్పుడు ఇంకోటి వేడి ఏమి త్రాగకుండా ఉదయం పూట కావాలంటే ఒక గ్లాసు వెజిటబుల్ జ్యూస్ తాగండి. మరి వెజిటబుల్ జ్యూస్ మంచిది. చాలామందికి వెజిటబుల్ జ్యూస్ అట్ట వాతావరణం చల్లగా ఉండి దగ్గున్నప్పుడు చల్లగట్ట తాగటం ఇష్టం. లేకపోతే వెజిటబుల్ జ్యూస్ని కాస్త టమోటా, క్యారెట్, కీరా, బీట్రూట్ చేస్తారు కదా, దాన్ని కొంచెం మరిగించుకుని అందులో మిరియాలు కొంచెం వేసుకుని, కావాలంటే కొంచెం అంత పసుపు వేసుకుని అట్లాడప్పుడు వాడుకోండి. కొంత జీలకర్ర వేసి ఇట్లా కొంచెం దాల్చిన చెక్క ముక్క ఎంత పడేయండి అందులో. ఇట్లా వేసి అప్పుడు ఒక 4 రోజులు 5 రోజులు వారం రోజులు ఇట్లా ఉన్నప్పుడు వేడివేడిగా తాగాలంటే ఉదయం పాలు త్రాగకుండా ఇలాంటి జ్యూస్ మంచిదన్నమాట మీకు. అలా జ్యూస్ తాగి 11ంటికి ఎప్పుడన్నా ఇంకొక గ్లాస్ ఫ్రూట్ జ్యూస్ తాగండి. మార్నింగ్ బ్రేక్ఫాస్ట్ చేయకుండా జ్యూసుల మీద ఉండండి, రిలీఫ్ వస్తుంది. బాడీకి కావాల్సిన చక్కగా దగ్గు తగ్గడానికి ఈ జ్యూసులు మంచిదన్నమాట ఇమ్యూనిటీకి. ఇట్లా ఇక సాయంకాల పూట మీరు మధ్యాహ్నప్పుడు భోంచేస్తారు. జలుబు దగ్గున్నప్పుడు కూడా త్వరగా తగ్గడానికి డిన్నర్ ఓన్లీ ఫ్రూట్స్ తీసుకుంటే చాలా మంచిదన్నమాట.
మీరు 5కి ఏదైనా కొబ్బరి నీళ్ళు లేకపోతే ఏదైనా చెరుకు రసం తాగొచ్చు. చెరుకు రసం మంచిది. పండ్ల రసం కంటే చవకగా దొరుకుతుంది మీకు. పంచదార పనికిరాదు కానీ చెరుకు రసం మంచిది. చెరుకు రసం న్యాచురల్ కదా, అందుకని ఈవినింగ్ ఎప్పుడైనా చెరుకు రసం అట్లా తాగండి. కొబ్బరి నీళ్ళు అని తాగొచ్చు. 6:30 కల్లా ఓన్లీ ఫ్రూట్స్, న్యాచురల్ డైట్ తినండి, ఉడికిన ఆహారం వద్దు. డిన్నర్లో ఓన్లీ ఫ్రూట్స్ తీసుకుంటే నైట్ దగ్గు రాదు నిద్దట్లో. తెల్లవార్లు కాస్త రిపేరు క్లీనింగ్ చేసుకుని దగ్గు త్వరగా తగ్గుతుంది అనమాట. మనం సాయంకాలం 6 గంటలకల్లా ఫ్రూట్స్ తిన్నప్పుడు ఏమవుతుంది, 7, 7:30, 8 పండ్లు అరిగిపోతాయి చక్కగా. నైట్ 8 గంటలు 9 గంటల నుంచి రేపు ఉదయం మళ్ళీ తినే వరకు ఈ రెస్ట్లో దగ్గు త్వరగా తగ్గటానికి, ఆ ఇన్ఫెక్షన్ని రిమూవ్ చేసుకోవడానికి బాడీ అంతా నైట్ అక్కడ రిపేరు క్లీనింగ్ చేసేస్తుంది అనమాట. అంచేత ఫ్రూట్సు, వెజిటబుల్ జ్యూసు, ఫ్రూట్ జ్యూసులు ఇలాంటి దగ్గు ఎప్పుడు ఉండేటప్పుడు పిల్లల దగ్గర నుంచి పెద్దవారి వరకు. నేను ఉపవాసం చేయమనలేదు ఇక్కడ మీకు, ఎందుకంటే కొంతమంది దగ్గున్నప్పుడు మందులు వాడుతుంటారు. మందులు వాడేటప్పుడు మరి ఉపవాసాలు చేయకూడదు కదా, అందుకని మీకు ఉపవాసం చేయటం ఇష్టం లేని వారందరికీ దగ్గు వచ్చినప్పుడు సహజంగా తగ్గటానికి మార్నింగ్ 2 జ్యూసుల మీద ఉంటున్నారు. ఈవినింగ్ టైం ఎప్పుడు కూడా ఓన్లీ ఫ్రూట్స్ తీసుకోమంటున్నా, మధ్యాహ్నం ఒక్కసారి ఉడికిన ఆహారం. ఇలా ఫ్రూట్స్ జ్యూసుల మీద జలుబు త్వరగా దగ్గు త్వరగా మీరు ఇందాక జలుబు అని వచ్చింది తీసేయాలి. ఇలాంటి దగ్గు సమస్య ఎప్పుడైనా వచ్చినప్పుడు ఎక్కువగా ఫ్రూట్ జ్యూసులు, ఎక్కువగా ఫ్రూట్స్ ఇట్లాంటివి వాడుకుంటే మీకు 20 రోజులు 15 రోజులు పట్టే సమస్య 6-7 రోజుల్లో తగ్గిపోతుంది, 8 రోజుల్లోపు. అంత స్పీడ్ రికవరీకి ఇది భలే మంచి టెక్నిక్ అనమాట. మరి మీరు ఇట్లా కనుక ప్లాన్ చేసుకోగలిగితే చాలా మంచిదని మీ అందరికీ విజ్ఞప్తి చేస్తూ నమస్కారం, సెలవు.